세탁했는데 더 더러워짐. 이거 나만 그래요? 분명 돌렸는데 옷에 먼지 그대로. 털은 덤으로 붙어있고 세탁기 바닥엔 찌꺼기 파티. 기존 필터는 일 안함. 배수구는 막혀서 물 안 빠짐. 그래서 등장 뷰넷 세탁기 먼지 제거 거름망. 세탁 후 먼지 걱정 끝. 이물질까지 확실히 걸러줌. 촘촘한 고밀도 미세망. 먼지랑 털 싹 자고 깔끔하고 위생적인 세탁. 여러 번 재사용 가능. 막 써도 튼튼한 내구성. 이제 꺼내자마자 먼지 검사 안 해도 됨. 세탁 스트레스 컵. 자세한 건 프로필 링크 확인하세요.